변광쇠가 이렇게 빼어 둘러매고 이 봉우리 저 봉우리 찬찬히 둘러보며 눈에 띄는 큰 나무는 한두 번씩 찍은 후에 갖가지 말을 붙여 나무 못할 이유들을 꾸며내기 바쁘는데 오동나무 배자하니 순임금이 즐겨 타던 오형금이 생각나고 살구나무 배자하니 공자와 삼천제자 살구나무 아래에서 강론한 게 생각나고 소나무가 좋다마는 진시황이 그 아래에서 소나기를 피했구나. 잣나무를 배자하니 유방이 쉬던 그늘 어찌 감히 베겠느냐. 버드나무 배자하니 시냇가에 늘어지는 그림자가 풍치 있어 아까워서 못하겠네. 뗄나무로 쓰기에는 너무 아까워. 이리저리 생각하니 벨나무 전혀 없네. 산중 약수터에 점심밥을 풀어놓고 밤나무는 신주 만들고 전나무는 돛대 만들고 가시나무 단단하니 포도청 곤장 만들고 참나무는 꼿꼿하니 깎아서 배 만들고 가죽나무 목감나무 산유자 건팽나무 솜씨 좋은 목수 만나 무늬 좋은 가구 되니 배부르게 먹은 후에 부싯돌 얼른 쳐서 담배 입에 피워 물고 솔그늘 잔디밭에 돌을 베고 누우면서 한시 한 구절 듣기 좋게 읊는데 소나무 밑에 누워 베개를 높이 베고 석두가 잠들었네. 나를 두고 한 말이네. 잠자리 장이 좋다. 어느새 코를 고는데 소리 한번 우렁 차다 온 산천이 들썩 진동을 하는구나. 한참 곤히 자다 낮바닥에 선뜻선뜻 개슴줄에 눈 떠보니 하늘에는 별이 총총 이슬해졌는구나. 게을리 일어나서 기지개 불끈 켜고 뒤통수 두드리며 혼잣말로 궁시렁 궁시렁 무슨 해가 이리 짧어. 비인지게 지고 가면 계집년이 방정 떨지.